ఓ పొల్లా కవిత, మబ్బులా ఎన్ని గంటలు వేసిన డబ్బున్నే పని తీరినట్టుంది. అమ్మడి దేవుడా, పనంతా తీరినాక లేచింది శంకింది. ఆగో కవిత దగ్గరకు పోయింది. ఏమేమి గెలిపించుకుంటుందో, ఏమేమి ఎక్కిచ్చి షాడీలు చెప్తుందో నా మీద. నీ అవ్వ, నా కోడలు ఇట్లా అట్లమ్మా, నువ్వు అంత పని తీరుకుంటావు, నీ లెక్క పని రాదు పాట రాదని ఇక నా ఉసురు ఎంత పోసుకుంటుందో. ఆగో దాని దగ్గరకు అయిపోతుంది. ఏమిచ్చుకో పని పాట తప్పింది, మూసుకొని ఇంట్లుండకనంట లేనిపోనోళ్ళ దగ్గర పోయి గెలిపించుకుంటది. ఆ చెప్పవ్వా, ఏమంటున్నావు? చక్కగా వినిపించలేదు. ఏం లేదే కవి, పని మీద బాగా చింటున్నట్టుంది. చిన్నప్పటి సంది నీ అమ్మని అయ్యా బాగా పని నేర్పినట్టు పని మీద ఒక బాగానే పెట్టినవు. అదే నా కోడలు చూడుకో, ఇంకా పండుకొనే ఉన్నది, ఇంకా లేవ్వలేదు అమ్మగారు. ఇక గురకలు కొట్టుకున్న అంటే పొద్దు కింద లేవ్వదమ్మా. ఆగో ఇంటి కోడలు అన్నప్పుడు మంచి నీళ్ళక పని చేసుకుంటే ఇంటి ముందర చూడు ఎంత ఆకలి కలకల్లాడుతుంటది. ఆగో రోజుకు నీళ్ళు చల్లి ముగ్గు పెడితే ఎంత ముద్దుగున్న చూడు. అదే నా ఇల్లు నా కొంప చూడు, ఎప్పుడు పడబడ్డట్టే తలగబట్టది. ఇంట్లో ఒక ఆడిదున్నది, ఒక కోడలదై ఉన్నది అని ఇంత గుర్తింపులేదు తల్లి నా ఇల్లు పాడుగాను. ఓ అమ్ము, ఎట్లా ఎక్కిచ్చి అబద్ధాల మాటలు చెప్తుంది చూడు. ఈ అవ్వ అదే పంది లెక్క పస గురకలు కొట్టుకుంటే ఇప్పటిదాకా వండేది. నేను ఎప్పుడు మబ్బులు 5 గంటలు లేచి పని అంతా తీరుకొని నిమ్మలంగా ఉంటే ఇది చూసినవా నా కోడలు ఇంకా లేవలేదు, ఏడు పని అన్నీ ఉందని ఓ అమ్మో పుట్టించి చెప్తుంది. ఓ